세상에 롤스로이스 캘리넌 차량 시공이 들어왔습니다. 가격을 보니 7억이더라고요. 제 전재산을 털어도 살 수 없는 차량인데요. 그래도 고객님께서 에어컨 냄새로 고통받고 계시니 제가 깨끗이 세척하기에 달려왔습니다. 열 교환기에 이미 곰팡이가 넓게 퍼져서 맑은 물이 나올 때까지 수회차 세척하였습니다. 시공이 끝난 후 냄새를 맡으니 굿! 앞자리도 굿! 가격대가 높은 고가의 수입 차량은 가끔 시공하기가 겁이 나는데요. 시공이 어려운 차는 없으니 언제든 문의 주시기 바랍니다. 감사합니다.